같아서 그가 임의로 인도하시느니라. 사람의 행위가 자기 보기에는 모두 정직하여도 여호와는 마음을 감찰하시느니라. 공의와 정의를 행하는 것은 제사 드리는 것보다 여호와께서 기쁘게 여기시느니라. 눈이 높은 것과 마음이 교만한 것과 악인이 형통한 것은 다 죄니라. 아멘.
주의 영광 빛나는 내게 비춰 주시옵소서. 그 밝은 얼굴 배울 때 나의 영혼 기쁘다. 주의 영광 빛나는
위하여 기도하시겠습니다. 주님, 주의 가정들에게 성령을 부어주시옵소서. 가정에서 부모가 언저된 자로서 믿음을 전수할 때에 거짓의 저주가 끊어지게 하시고 정직한 영을 부어달라고 다같이 주여 부르짖고 기도하시겠습니다. 주여
한국교회와 북한을 위해서 기도하시겠습니다. 한국교회가 빛과 소금의 역할을 감당할 수 있도록 주님 긍휼을 베풀어 주시옵소서. 선과 악을 구분할 수 있고 그렇게 해서 하나님의 빛의 소리들을 낼 수 있는 자들이 될 수 있도록 주여 다시 한번 긍휼을 베풀어 주시옵소서. 북한에 세워졌던 3천여 교회와 현존하는 지하 교회를 교인들을 기억하여 주셔서 속히 북한 공산 정권이 붕괴되고 복음 통일될 수 있도록 다 같이 주여 부르짖고 기도하시겠습니다. 주여 바라바다 스케라바다 스케리게데 스케리게데
이글스 39독수리기도운동과 나라를 위해서 기도하시겠습니다. 주님, 기도의 골방이 더욱더 깊어지게 하시고 삶의 모든 영역에서 하나님의 능력을 드러나는 자, 거룩하고 정결한 자로 당당히 설 수 있도록, 그리고 바알에 무릎 꿇지 않는 7천 기도 용사들을 모아주시옵소서. 상구 대선을 깨끗한 대선으로 선거 정의를 회복시키사 하나님이 기뻐하시는 지도자로 세워달라고 다같이 주여 부르짖고 기도하시겠습니다. 주여 비리기디스 기리기디스 기리기디스 기리기다 빨라카타 쌈말라카타 쌈마타 쌈마타 스키리기디스 빨라카타 쌈마타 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 쌈말라카타 쌈마타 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 쌈말라카타 쌈마타 쌈
감사합니다. 저희의 예배를 받아주신 주님을 찬양합니다. 오늘도 모든 기도를 들려주시는, 기도 이뤄주시는 주님을 찬양합니다. 주님, 더욱더 주님을 가까이 가기 원합니다. 주님, 성령 하나님, 저희를 만져주시고 인도하여 주시옵소서. 감사드리오며 예수님의 이름으로 기도드렸습니다. 아멘.